އައްސަލާމު ޢަލައިކުމް ޝާ. ރަމަޟާން މަސް ޚާއްޞަ ގޮތެއްގަ ރޭއަޅުކަން ކުރުމަށް އަޅުގަނޑުމެންނަށް ފެންނަ ވަރަށް ބޮޑު އިސްކަމެއް އެބަދޭ އާންމު މަސްތަކާ ހިލާފަށް. ދެން ހަނދާންކޮށްދިނުމަކީ އެއްކަމެއް ކިހިނެއްތޯ ރޭއަޅުކަމުގެ އެންމެ ކުޑަ މިންވަރެއް ވަކި އޮވޭތޯ ނޫނީ ވަކި ވަގުތެއް ވަކި ކަންތައްތަކެއް ކުރުންތޯ ރޭއަޅުކަން ގޮތުގަ މި ގަބޫލު ކުރެވޭ؟ އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، صلاة الليل مثنى مثنى، ރޭއަޅުކަން ވަނީ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން. އެހެން ރޭއަޅުކަމޭ ބުނެވުނީމަ އަސްލު އޭގެ ތެރެއިން އެންމެ ބޮޑަށް ވަންނާނީ ނަމާދު. ރޭއަޅުކަމުގެ ތެރެއަށް އިނގޭތޯ؟ އެއީ ޤިޔާމުއްލައިލުގެ ތެރެއަށް. އެހެންނަމަވެސް މިސާލަކަށް މި ރޭ އިޙްޔާ ކުރުމުގެ ތެރޭގަ ހަމަ ޤުރުއާން ކިޔެވުމާ، ދުޢާ ކުރުމާ، ޛިކުރު ކުރުމާ، މި ހުރިހާ ކަންތައްތަކެއް ވެސް ހިމެނޭނެ. ޚާއްޞަކޮށް ތަރާވީސް، ޚާއްޞަކޮށް ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ އަންނަ 20 ރޭތައް، އެ 20 ރޭތަކުގެ ތެރޭގަ 20 އެ ރޭތައް އިޙްޔާ ކުރުމުގެ ވާހަކަ، އަދި ރަމަޟާން މަހުގެ ކޮންމެ ރެއެއްގެ ވެސް ރޭތައް އިޙްޔާ ކުރުމުގެ ވާހަކަ އަޅުގަނޑުމެން އަޑުއަހަން. އޭގެ ތެރޭގަ ހިމެނޭނެ ހަމަ މި ދުޢާ ކުރުމާ، ޛިކުރު ކުރުމާ، ޤުރުއާން ކިޔެވުމާ، މި ހެޔޮ ކަންތައްތައް ކުރުމާ، ހެޔޮ ބަސްތައް އަޑުއެހުމާ، މިފަދަ އެންމެހާ ކަންތައް. މިކަންކަމަކީ ވެސް ހަގީގަތުގަ މިސާލަކަށް މީހަކަށް ނަމާދު ނުކުރެވުނު ކަމުގަ ވީނަމަވެސް، ކުރަން ނުދެވުނު ކަމުގަ ވީނަމަވެސް، މި ކަންތައްތައް އެކަނި ކުރުމުން ވެސް މީހާއަށް ހަމަ ބައިވަރު ސަވާބާ ދަރުމަ ލިބިގެންދާނެ. މިސާލަކަށް ހޭދަކުރުން، ރަމަޟާން މަހުގެ ރޭތަކުގަ، ދުވާލުތަކުގަ، އަދި މި ހެޔޮ ބަސްތައް އަޑުއިއްވުން، ހެޔޮ ބަސްތައް އަޑުއެހުން، މިފަދަ އެތައް ކަމެއް، ކޮންމެ ކަމަކީ ވެސް ހަގީގަތުގަ ހަމަ އެ މީހަކަށް ސަވާބާ ދަރުމަ ލިބިގެންދާނެ ކަމެއް. އެހެންނަމަވެސް ޚާއްޞަ ދަލީލުތަކެއް އައިސްފަ ހުރި ކަންކަން، މިސާލަކަށް މި ރަމަޟާން މަހުގެ މި ރޭ އަޅުކަން ކުރުމާ، އަދި މި ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ރޭ އަޅުކަމުގެ ވާހަކަޔާ ނުވަތަ އެރޭގެ އަޅުކަމާގެން ގާއިމްވެ ހުރުމުގެ ވާހަކަ، މިފަދަ ކަންތައްތަކަކީ ދަލީލުތައް އައިސްފަ ހުރި ކަންތައްތައް. އެހެން މިކަންކަމަށް ސަމާލުކަން ދިނުމަކީ މުހިންމު ކަމެއް. ނަމަވެސް މީގަ ވަކި ދިގުމިނެއް އެހެން ކަނޑައެޅިގެން ބަޔާންވެފައެއް ނެތް. ކަލޭގެފާނު ކުރައްވާފަ މިންވަރަކީ އަށް ރަކުޢަތަށް ނުވަތަ 10 ރަކުޢަތަށް ވުރެ ކަލޭގެފާނު ގިނައެއް ނުކުރައްވާ. ދެން ތަރާވީސް، ވިތުރި ލައިގެން 11 ރަކުޢަތް ނުވަތަ 13 ރަކުޢަތް ކަލޭގެފާނު ކުރައްވާ މިވަނީ. އެހެންވީމަ، އެ ސީދާ އެ މިންވަރު އަދި ނުކުރެވުނު ކަމުގަ ވީނަމަވެސް، ދެ ރަކުޢަތުން ކޮށްފަ މީހަކު މި ވިތުރި ކޮށްލައިގެން ފައިބައިގެން ދިޔަ ކަމުގަ ވީނަމަވެސް، ހަމަ އެ މީހެއްގެ ހަމަ އެ ރޭ އަޅުކަން އިންޝާﷲ، ﷲ ގެ ގޮތުގަ ގަބޫލު ކުރައްވާނެ.